빨리 나는 허리 아파요. 아이 여기 계세요. 제가 나갈게요. 계속 알배기에요 허리. 아니야, 흡연 좀 해보세요. 밥 먹고 힘내서 하는 게 효율적이지 않을까? 이것만 다 하면 돼. 슬리퍼 뒷 발뒤꿈 반 이상이 흙 밟고 있어요. 제가 먹는 거야. 아이, 나무가 더럽게 생겨가지고, 씨. 이거 뽑아볼까? 원물 내쳐볼까, 그냥? 생산. 이거 의자를 쓸까요 그냥? 뭐야? 가생이 하라고 하셔가지고 이것만 해도 되겠다. 아버님한테 배운 거예요. 야, 이걸 리뷰로 나가도 됐어. 아버님한테 배웠어요. 원래 아예 할 줄 몰랐는데 오. 돌쇠. 저쪽으로 가야지. 다 옮겨야 되죠? 형부 힘들어요? 뭐? 힘들어요? 아니. 왜? 잘 썼네요. 야, 이게 형제복지원 들어왔어? 네? 형제복지원? 그게 뭐예요? 검색해와, 형제복지원이야.
잘했어? 응. 잘하는 모습 찍었어? 잘하는 거 찍었어. 유튜브 올려. 응. 인스타나. 저건 되게 힘든 거야. 저 옆에 죽이 있잖아. 저거 안 돼, 저거는. 야, 오늘 혼자 이거 어떻게 다 치냐. 그니까. 너무 힘드셔. 저기도 자르지, 뽀개야 되지, 심어야지, 계속 쌓아야 되지. 이거 너무 질긴데, 나무가. 예.